오늘은 첫 영상으로 2020년 레드벨벳 수전 그리팅 언박싱 영상을 가지고 와봤어요. 저는 S24라는 곳에 구입을 하였고 박스는 열어두는 거고 지금 일단 안에 내용물은 보지 못했습니다. 그러면 한 개씩 보여드리도록 할게요. 특전은 하자고 와서 제가 딱히 보여드리진 않겠습니다. 그러면은 언박싱 해봐요. 일단 이렇게 언박싱을 하면은 레드벨벳 이렇게 보이고 이걸 뜯으시면은 이렇게 내용물이 있어요. 내용물이 있어요. 그러면 한 개씩 소개를 시켜드리도록 할게요. 이거는 약간 포토카드 그런 느낌이에요. 안에 링이 있고, 네, 한번 보여드리도록 할게요. 링은 꺼내지 않겠습니다. 진짜 이쁘죠? 이번 시즌 그리팅은 멤버 한 명 한 명 진짜 이쁘게 나와서 너무 좋은 것 같고 저번에 비해서 가격 대비 구성도 괜찮은 것 같아서 너무 좋습니다. 진짜 이쁘죠? 예륜무늬 금발 진짜 잘 어울리는 것 같아요. 제가 이 사진이 진짜 좋아해요. 핑크 배경에 모자 쓴 아이린 언니 너무 이뻐요. 이것도 진짜 귀엽잖아요. 슬기는 너무 귀엽고 왼견이도 너무 좋고 사실 이게 근데 멤버들 얼굴 사진이 생각보다 많지 않고 그냥 일반 종이가 뒤에 많더라고요. 이렇게 그냥 한꺼번에 소개해드릴게요. 여기서부터 이만큼 다 종이에요. 사실 뭐 쓸 곳은 없는 것 같아서 사실 다 쓸 곳은 없는 것 같아요. 다음은 이거 아코디언 캘린더인가? 그거인 것 같은데 네, 뜯어볼게요. 아코디언 캘린더는 이걸 세워서 하는 수준 같은데 좀 이따가 일단 세워보지 않을게요. 네, 이렇게 돼 있고 네, 이거는 이 단체예요. 단체 진짜 이쁘죠? 이게 약간 찍힘이 있는데 이건 네, 넘어가야 될 것 같아요. 일단 진짜 예쁘죠? 어떻게 이게 보면은 여기 멤버들 생일이 이렇게 동그라미 적혀있어요. 너무 귀엽죠? 슬기 언니, 여기는 예림 언니 생일, 여기 주연 언니 생일 이렇게 동그라미 적혀있습니다. 진짜 이 사진 너무 귀엽게 나왔죠? 일단 이 부분은 지금 제가 배색을 돌릴게요. 그러면은 조금 톤이 넘어가는 것 같아서 이 사진도 너무 예쁜 것 같아요. 참고로 얘기하자면 저는 예림 언니랑 승원 언니가 스체입니다. 여기는 제 생일이 있는 달이에요. 7월달. 너무 TMI나. 여기는 레벨 이어서 되어 있는 것 같고 같은 부분은 여기 조연이 생일. 조연이 예리 언니 단체로 시작해서 단체로 마무리합니다. 이렇게 생일이 있고 그 다음은 이건 CD예요. CD인데 이번 CD가 제가 그 전에 다른 분들 영상을 봐가지고 아는데 CD가 이쁘더라고요. 그래서 구입을 해봤습니다. 이렇게 있는데 이쁘죠? 이번 약간 시즌 그리팅 분위기가 너무 이쁜 것 같아요. 네, 이건 CD였고 그 다음에 이거는 캘린더의 탁상 캘린더를 해야 되나? 네, 탁상 캘린더인데 이건 조금 위에서 찍을게요. 탁상 캘린더예요. 탁상 캘린더인데 여기서 말고 잠시만요. 찍을래요? 어쨌든 이게 최대여서 일단 이렇게 소개를 시켜드리도록 하겠습니다. 네. 이게 최대죠. 한번 남겨드릴게요. 여기 1월달은 여기 단체 사진이 있어요. 이렇게 보여드릴게요. 단체 이렇게 남겨드릴게요. 멤버들 사진 보여드리니까 주연 언니 아까 여기 이렇게 멤버들 손글씨로 멤버들 생일이 이렇게 적혀있어요. 진짜 귀여워 죽겠어요. 슬기 생일, 앤디 생일 여기도 3월달도 마찬가지로 이렇게 예림이 생일, 아이린 생일이 돼있고 3월달은 슬기언니 사진은 너무 카리스마 있죠? 너무 카리스마 있죠? 그 다음에 이제부터는 9월달 전까지는 그냥 사진 위주로 올려드릴게요. 승원 언니 진짜 이쁘죠? 승원 언니 핑크 진짜 너무 어울려요. 조이 언니 이거 너무 이쁘죠? 제 최애 사진인데 한번 보여드릴게요. 진짜 이쁘죠? 제 최애 사진 이게 너무 이쁘게 나온 것 같아요. 그리고 남겨드리도록 할게요. 이거는 아이린 언니 이건 조이 언니 여기는 슬기 언니고 그 다음에 여기도 조이 언니 생일에는 저희 생일 학교 표시가 있습니다. 진짜 멤버들 손글씨 이쁘고 진짜 너무 귀여워 죽겠어요. 승환 언니도 있고 이렇게 예림 언니 진짜 이쁘고 이렇게 단체로 마무리합니다. 2월달은 그래서 단체가 끝나고 이렇게 끝납니다.
브러쉬와 그건데 한번 보도록 할게요. 이거는 되게 얇아요. 되게 얇고 진짜 예뻐요. 일단 모자 쓴 주연 언니 진짜 예뻐. 제가 빅템에 조금 가려주면 할 것 같은데 저는 보여드릴게요. 여기 사인 2020년 새해 복 많이 받으세요 라고 돼 있는데 진짜 상상만 해도 너무 좋은 것 같아요. 진짜 너무 귀여워요. 여기 이렇게 보면은 세계인 사인 진짜 귀엽죠? 쓸때 있고 2020년도 건강하고 행복하게 이렇게 있는데 레드 언니들도 항상 건강하고 행복했으면 좋겠어요. 그러면은 엔지 언니 이것도 진짜 예쁘게 나온 사진이에요. 진짜 예쁘죠 이것도. 2020년 wendy, 레드 wendy 2020년 해피 뉴 이어 라고 돼 있는데 너무 귀엽습니다. 이번에 wendy 언니 진짜 옷이 너무 잘 어울리는 것 같아요. 굉장히. 조이 언니 이거 한 진짜 완전 발랄하게 나와서 너무 예쁘게 나온 것 같아요. 여기 저희도 있고 2020년도 우리 행복하자 이렇게 있습니다. 좋아요. 너무 그냥 일반 하얀 티셔츠랑 그냥 청바지인데도 저랑 너무 달라요. 예전 사인트 있고 2020년에도 라디오와 함께 행복하게 보내세요 라고 적혀져있어요. 이 사진은 제 최애 사진인데 진짜 예쁘죠? 너무 행복해. 단체로 마지막에 보냅니다. 이렇게 해서 브로셔는 끝이에요. 그 다음은 이거는 다이어리예요. 다이어리인데 다이어리예요. 제가 사실 원래 랩핑지를 깔고 소개 영상을 찍으려고 했는데 생각보다 시즌그리팅이 좀 커서 그냥 이렇게 영상 안에서 박스 안에서만 찍을게요. 이거는 꽤 두꺼워요. 이렇게 레드벨벳 돼 있어요. 꽤 두꺼워요. 진짜 화보예요. 화보처럼 진짜 이렇게 돼 있고 진짜 화보처럼 나가요. 일단 이거는 조금 빨리빨리 넘어가도록 할게요. 이것저것 딱히 별볼 거 없을 것 같으니까 여기도 이렇게 마찬가지로 멤버들 생일이 이렇게 적혀있어요. 일단 이건 보고 넘어가도록 할게요. 그리고 또 이거 보세요. 레드벨벳 6주년이라고 돼 있어요. 6주년이 마침 주말이어서 너무 좋아요. 그다음에 세컨물 조연이님 그리고 여기 중간에 멤버 사진 한 곳 있는 데가 있는데 그걸 보여드릴게요. 여기 핑크색 배경도 너무 예쁜 것 같아요. 진짜 이거 너무 귀여워요. 어떡해. 진짜 너무 예뻐. 이번 시그 멤버들 다 너무 예쁘게 나와서 진짜 또 사진이 너무 예쁘고 다행히 끝입니다. 이번에는 이거는 멤버들 손글씨인 스티커인데 스티커가 딱 두장돼 있어가지고 딱히 뜯어보지 않겠습니다. 근데 이렇게 보고 싶어? 좋은 아침 약간 등등 이렇게 멤버들이 있고 손글씨가 진짜 많아요. 희희에 놓치잖아요. 희희 있고 네 그래요. 되게 너무 좋아요. 아프면 맞아요. 해피니스 있고 뒤에 보면은 여기 이렇게 감동이야 이렇게 웃는 글씨도 있고 그 다음에 청소하는 너무 귀엽지 않아요? 청소하는 생일 축하해 있고 그 다음에 재미있장 있고 2020년 복 많이 받으세요 라는 이런 번역도 있고 네 이렇게 많은 이거는 A4 멤버들 사진? 약간 그런 느낌인데 제가 솔직히 제일 기대했던 사진이에요. 보여드릴게요. 이거는 거의 세로가 많아서 세로로 보여드리면 될 것 같아요. 이거는 진짜 혁명입니다. 혁명. 이제부터 진짜 박물관 가셔야 돼요. 박물관에 가셔야 진짜 거의 조각상 아니에요. 조각상. 그쵸? 이게 조각상이에요. 조각상. 굉장히 이게 세로라서 잘 보여드리기가 조금 힘들어요. 저희 언니 이게 제 최애 사진이 이렇게 제일 큰 나와서 너무 좋더라고요. 아이 언니, 슬기 언니, 은비 언니, 조이 언니 이렇게 보여드릴게요. 야이 언니, 단지. 네, 이렇게 다 정리를 해주고 왔고 첫 영상 봐주셔서 감사하고 네, 다음 영상에서 만나요. 안녕. 그리고 영상 재밌게 보셨다면 구독과 좋아요 부탁드릴게요. 그러면 안녕.